วัสดีครับ ผมนายวรชิต รอเทศสงฆ์ ผู้อำนวยการโรงเรียนอนุบาลไซงาม สังกัดสำนักงานเขตพื้นที่การศึกษาประถมศึกษากำแพงเพชรเขต 1 การจัดการเรียนการสอนโดยใช้พหุปัญญา ร่างกายที่กระฉับกระเฉง คือจุดเริ่มต้นของสมองที่เฉียบคม พื้นฐานการพัฒนาสมองด้วยทัศนะพหุปัญญาและทักษะทางกาย ท่ามกลางวิกฤตทางการศึกษาที่สะท้อนผ่านคะแนนการทดสอบระดับชาติในการสอบ RT NT และ O-NET ความท้าทายสำคัญของคุณครูคือการค้นหาวิธีการที่จะช่วยให้ผู้เรียนเข้าถึงศักยภาพสูงสุดของตนเองได้ หัวใจสำคัญในการจัดการเรียนการสอนไม่ได้อยู่ที่การสอนเพื่ออัดเนื้อหาทางวิชาการเพียงอย่างเดียว แต่อยู่ที่การทำความเข้าใจว่ามนุษย์มีความฉลาดที่หลากหลาย หรือที่เรียกว่าพหุปัญญา ซึ่งแต่ละด้านต้องอาศัยความพร้อมของสมองและร่างกายเป็นพื้นฐานที่สำคัญ โรงเรียนอนุบาลไซงามได้เริ่มจัดการเรียนรู้ที่มีประสิทธิภาพ ในภาคเรียนที่ 2 ปีการศึกษา 2568 ด้วยนวัตกรรมการทดสอบทักษะพื้นฐานทางกายภาพที่เชื่อมโยงกับระบบการสั่งการของสมอง การประเมินผ่านกิจกรรมต่างๆ เช่น Hole in One เพื่อฝึกความแม่นยำและการยับยั้งชั่งใจ หรือการใช้ Bottle Ball เพื่อทดสอบการวางแผนและการประสานงานของมือทั้งสองข้าง กิจกรรมเหล่านี้ไม่ได้เป็นเพียงการวัดทักษะทางกีฬา แต่คือการตรวจสอบการทำงานของสมองส่วนหน้า ซึ่งทำหน้าที่ด้าน Executive Function หรือทักษะการบริหารจัดการสมองขั้นสูง ซึ่งเป็นทักษะส่วนเดียวกับที่เด็กต้องใช้ในการอ่าน การเขียน การแก้โจทย์ปัญหาคณิตศาสตร์ เมื่อสามารถจำแนกความถนัดของนักเรียนได้แล้ว ครูจะสามารถออกแบบกิจกรรมที่ตอบโจทย์พหุปัญญาได้อย่างแม่นยำขึ้น เช่น นักเรียนที่มีทักษะการประสานสัมพันธ์ของร่างกายดี มักจะเรียนรู้ได้ดีผ่านการลงมือปฏิบัติ และกิจกรรมที่ใช้มิติสัมพันธ์ ส่วนนักเรียนที่ตอบสนองต่อจังหวะได้ดี จะมีพื้นฐานในการพัฒนาปัญญาด้านดนตรีและภาษา การเชื่อมโยงทักษะทางกายเข้ากับกระบวนการคิดเช่นนี้ จะช่วยเปลี่ยนห้องเรียนจากการนั่งฟังเพียงอย่างเดียว ให้กลายเป็นพื้นที่แห่งการเคลื่อนไหวที่สร้างเสริมเนื้อเยื่อสมองไปพร้อมๆ กัน จากการฝึกฝนผ่านทางกายสู่ความสำเร็จทางวิชาการด้านการยกระดับผลสัมฤทธิ์ ในชั้นการนำไปปฏิบัติ การจัดการเรียนรู้แบบพหุปัญญา ควรเน้นที่กิจกรรมการเคลื่อนไหวร่างกายที่ซับซ้อนและเป็นระบบ การฝึกฝนทักษะอย่างการทรงตัว การกำหนดร่างกายในทิศทางที่แตกต่าง สิ่งเหล่านี้ไม่ใช่แต่การออกกำลังกาย แต่คือการฝึกความยืดหยุ่นทางปัญญา ซึ่งจะช่วยให้นักเรียนสามารถปรับตัวเข้ากับสภาพใหม่ๆ และประมวลข้อมูลที่มีความซับซ้อนให้ดียิ่งขึ้น กระบวนการนี้ช่วยสร้างสภาพแวดล้อมที่เหมาะต่อการเติบโตของสมองนักเรียน จะมีความจดจ่อที่ยาวนานขึ้น มีสมาธิในการอ่าน ความสามารถควบคุมอารมณ์ตนเองได้ดีขึ้น เมื่อเผชิญกับบทเรียนที่ยากลำบาก การให้เด็กได้เคลื่อนไหวตามความถนัดและได้รับการท้าทายผ่านกิจกรรมที่สอดคล้องกับพหุปัญญาของตนเอง จะช่วยสร้างความมั่นใจและความภาคภูมิใจในตนเอง ซึ่งเป็นแรงจูงใจสำคัญที่นำไปสู่ความสำเร็จของโรงเรียนอนุบาลไซงาม ดังนี้ 1. ผลการทดสอบความสามารถด้านการอ่าน RT ชั้น ป.1 ถือเป็นระดับที่มีพัฒนาการโดดเด่นที่สุด โดยมีคะแนนเฉลี่ยสูงถึง 85.91% การอ่านออกเสียงคะแนน 90.06% เพิ่มขึ้นอย่างมากถึงบวก 14.41 การอ่านรู้เรื่องคะแนน 80.77% เพิ่มขึ้นบวก 6.77 ภาพรวมพัฒนาการเฉลี่ยรวมเพิ่มขึ้นบวก 10.59 2. ผลการประเมินคุณภาพผู้เรียน NT ชั้น ป.3 มีพัฒนาการในภาพรวมที่ดีขึ้นเล็กน้อย โดยมีคะแนนเฉลี่ยรวมอยู่ที่ 37.63% ด้านภาษาไทยคะแนน 41.70% เพิ่มขึ้นบวก 5.39 ด้านคณิตศาสตร์คะแนน 33.57% ลดลงเล็กน้อย ติดลบ 0.01 ຍພາບລວມພັດທະນາການສະເລ່ຍລວມເພີ່ມຂຶ້ນບວກ 2.69. ສາມ ຜົນການທົດສອບທາງການສຶກສາລະດັບຊາດຂັ້ນພື້ນຖານ ໂອເນັດ ຊັ້ນ ປ.6 ມີພັດທະນາການເຊີງບວກໃນທຸກວິຊາທີ່ທົດສອບ ໂດຍມີຄະແນນສະເລ່ຍລວມທຸກວິຊາຢູ່ທີ່ 37.99%. ພາສາໄທ ຄະແນນ 53.05% ເພີ່ມຂຶ້ນບວກ 7.2, ພາສາອັງກິດ ຄະແນນ 30.86% ເພີ່ມຂຶ້ນບວກ 0.83, ຄະນິດສາດ ຄະແນນ 31.20% ເພີ່ມຂຶ້ນບວກ 5.5, ວິທະຍາສາດ ຄະແນນ 36.85% ເພີ່ມຂຶ້ນບວກ 2.68. ພາບລວມພັດທະນາການສະເລ່ຍລວມເພີ່ມຂຶ້ນບວກ 4.05. ສະຫຼຸບໄດ້ວ່າ ການບູລະນາການແນວຄິດພະຫຸປັນຍາເຂົ້າກັບການພັດທະນາທັກສະການຮຽນຮູ້ທາງກາຍະພາບ ເປັນກຸນແຈສຳຄັນທີ່ຈະຊ່ວຍແກ້ບັນຫາຄຸນນະພາບການສຶກສາໄທໄດ້ຢ່າງແທ້ຈິງ. ເມື່ອນັກຮຽນມີຮ່າງກາຍທີ່ກະສັບກະເສງ ແລະ ສະໝອງທີ່ມີປະສິດທິພາບ, ພວກເຂົາຈະໄມ່ພຽງແຕ່ມີຜົນສຳເລັດທາງການຮຽນທີ່ດີຂຶ້ນເທົ່ານັ້ນ, ແຕ່ຍັງຈະເຕີບໂຕເປັນຜູ້ທີ່ມີຄວາມພ້ອມໃນການຮຽນຮູ້ຕະຫຼອດຊີວິດ, ສາມາດປັບຕົວ ແລະ ກ້າວທັນຕໍ່ໂລກທີ່ປ່ຽນແປງໄປໄດ້ຢ່າງໝັ້ນຄົງ. ຂອບຄຸນຄັບ.